ޑޭ ކެއާ ސެންޓަރ. ހުޅުމާލޭގަ ވަޒަންވެރިވެ ރައްޔިތުން މިއަދު މި އަންނަނީ މި ހިތްފަސޭހަ ސިޓީގަ އާއިލާތައް ބިނާކުރަމުން. މީގެ ތެރޭގަ ވަޒީފާ އަދާ ކުރަމުން އާއިލާ ބިނާކުރާ ދެމަފިރިންގެ އާއިލާތައް ވަރަށް ގިނަ. މައިންބަފައިންނާ ދަރިން ހަވާލުކޮށް ވަޒީފާޔަކަށް އެންމެނަކަށް ނުދެވޭ. ވަޒީފާގަ އުޅޭ ވަގުތު ލޮލުގެ ނޫރު ފަދަ ދަރިން ރައްކާތެރިކަމާއެކު ބެލޭނެ އިންތިޒާމެއް ހުޅުމާލެއަށް ބޭނުންވޭ. އެސޯސިއޭޓެޑް ބިޒްނަސް އޭޖެންޓްސް، އޭބީއޭއަކީ ރާއްޖޭގަ އިންޝުއަރެންސް ބްރޯކިން ހިދުމަތް ދިނުމުގަ 10 އަހަރުގެ ތަޖުރިބާ ހޯދާފައިވާ ކުންފުންޏެއް. ކުންފުނީގެ އާ ރިއަލް އެސްޓޭޓް މަޝްރޫއު ހުޅުމާލެ ޑޭ ކެއާ ސެންޓަރަކީ ވަގުތު ހުޅުމާލެއަށް ވަރަށް މުހިއްމު މަޝްރޫއެއް. ޑޭ ކެއާ ސެންޓަރަކީ 3000 އަކަފޫޓުގެ ޖާގައިގެ ހަ ބުރީގެ އިމާރާތެއް. ސެންޓަރުން ޒަމާނީ ޑޭ ކެއާގެ ހުރިހާ ހިދްމަތެއް ލިބެން ހުންނާނެ. އަދި ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށްވެސް ހާއްސަ ކްލިނިކްތައްވެސް މި ސެންޓަރުގަ ގާއިމް ކުރުމަށް ވަނީ ހަމަޖެހިފަ. އިންޝުއަރެންސް ބްރޯކޭޖް ހިދުމަތުގަ ނަން މަޝްހޫރު އޭބީއޭގެ މި އާ މަޝްރޫއާއެކު ހުޅުމާލޭގަ ދިރިއުޅޭ އާއިލާތަކަށް ޑޭ ކެއާއެއްގެ އެންމެ ޒަމާނީ ހިދުމަތް ލިބިގެން ދާނެ.